హాయ్ అండి, మీ ముందుకి కొత్త కలెక్షన్ వచ్చానండి. ఏంటంటే ఇవి మైసూర్ సిల్క్ లో వింటేజ్ కలెక్షన్. చిన్న చిన్న చెక్స్ తో పుటా వస్తుంది, చాలా ఎక్స్ట్రాడినరీగా ఉంటుంది. చూసేద్దాం రండి ఒకసారి ఎలా ఉందో సారీ. చూడండి ఒకసారి, మనకి ఇది పర్పుల్ మీద ఆలివ్ గ్రీన్ తో కాంబినేషన్ అండి. బార్డర్ చూడండి, బెంటెక్స్ బార్డర్ చాలా క్లాస్ గా ఉంది. సో శారీ చూడండి ఒకసారి ఎలా ఉందో. ఇది చిట్పళ్ళు అండి, మనకు పళ్ళు పాటు ఇలా వస్తుంది చిట్పళ్ళు. సో బ్లౌజ్ వచ్చేసరికి ఇలా వస్తుందండి, చెక్స్ లో బుట్ట కాంట్రాస్ట్. సో శారీ అంతా ఇలాగ ఉంటుంది చూడండి, ఇదే విధంగా చెక్స్ తో ప్యాటర్న్ ఎక్స్ట్రాడనరీ ఉంది చూడండి. చాలా సాఫ్ట్ ఉందండి బట్ట అయితే, మనకు చాలా సాఫ్ట్. ఇది చూడండి, ఇందులో మనకు కలర్ ఆప్షన్స్ ఉన్నాయి చూడండి. టోటల్ 7 కలర్స్ ఉన్నాయండి. ఎవరికైనా కావాలంటే స్క్రీన్ మీద నెంబర్ ఉంటుంది, ఆ నెంబర్తో కాంటాక్ట్ అవ్వండి. దగ్గరలో ఉంటే మన స్టోర్ విజిట్ చేయండి. ఇలాంటి అప్డేట్స్ అన్ని కావాలంటే మన పేజ్ని తప్పకుండా ఫాలో చేయండి. ఓకే, థ్యాంక్ యూ ఆల్.